ప్రభువా, ఈ వాక్యం ఒక్కరినైనా ధైర్యపరచునుగాక. ప్రభువా, ఈ మాటల ద్వారా ఒక్కరైనా నీ వైపు త్రిప్పబడుదురుగాక. ఈ మాటల ద్వారా ఒక్కరికైనా ఊరట కలుగునుగాక, నిరీక్షణ కలుగునుగాక. ఆమేన్. శత్రువు విరగబడి నవ్వుతున్నాడా? నవ్వనివ్వండి. లేచావా, పడిపోయావా అన్నట్లుగా చూస్తున్నాడా? చూడని. ప్రయత్నం మీద ప్రయత్నం, బాణాల మీద బాణాలు వేస్తున్నాడా? వేయని. ఎందుకంటే వారిని అలా చేస్తున్న వాడి కంటే నీలో ఉన్నవాడు గొప్పవాడు. గొల్యాతు తన దేవతల పేరిట అతిశయిస్తూ దావీదుతో అంటున్నాడు, నీ మాంసం ఆకాశ పక్షులకు భూమృగాలకు వేస్తానని. దావీదు గొల్యాతును గాని, గొల్యాతు అనే మాటలను గాని, తన ఎత్తును గాని, తన హోదాను గాని, తన బలాన్ని గాని చూడలా. దేవుని వైపు చూస్తూ అంటున్నాడు, ఏమని తెలుసా? నా దేవునికి కత్తి ఈటలు అవసరం లేదు, మీరందరూ తెలుసుకునేటట్లు యుద్ధం యెహోవా చేయబోతున్నాడు అని చెప్పి రాయి ఒకటి తీసుకుని ఆలస్యం చేయలేదు, వెనకకు చూడలే, ఆగిపోలేదు, భయపడలేదు. వడిసెలు విసిరి ఆ ఫిలిష్తీయుని నుదిటిపై కొట్టగానే కూలి కింద పడిపోయాడు. దైవజనం ఒక మాట చెప్పాలని ఆశపడుతున్నాను. నీకెదురయ్యే సమస్యలను బట్టి, నీకెదురయ్యే అవహేళనలను బట్టి, వీటన్నిటిని బట్టి ఒక గదిలో కూర్చుని కుమిలిపోతూ కూర్చున్నావా? అయితే ఎప్పటికీ విజయం చూడలే. ఒకవేళ నీవి ఉదయకాలపు సమయంలో ఈ మాటలు వింటున్నప్పుడు ఒక్కసారి ప్రార్థన అనే ఆయుధంతో లే, నిలబడు, దేవుడు నాతో ఉన్నాడని నిరీక్షణ కలిగుండు. నీ వాదన అది దేవునికి ఇష్టమైతే, ఆ వాదనలో నీతి ఉంటే, న్యాయం ఉంటే, ఆ యొక్క వాదనకి ప్రభువే సహాయపడతాడు, ప్రభువే నిలబడతాడు నీ పక్షంగా. నిలబడు, ప్రార్థన చెయ్యి, దేవుని వాక్యంతో చూడు, దేవుని వాక్యాన్ని చదువు. ఆ మాటలు నీకు ఊరటనిస్తాయి. దేవుని స్వరాన్ని వినడానికి ప్రయత్నించు. ప్రభువా, నువ్వు నా పక్షంగా ఉన్నావా? నేను చేస్తుంది తప్ప అని ఒక్కసారి ప్రభుని అడుగు. దేవుడే నీతో మాట్లాడి నీకు ఊరటనిచ్చి, నిన్ను నిలబెట్టి, నిన్ను ధైర్యపరిచి, నేను నిబ్బరం కలిగిన మనస్సుతో ఉంచి ప్రభు ప్రతి విషయంలో నీకు విజయాన్ని ఇస్తాడు. ఎన్ని పోరాటాలైనా, ఎన్ని అపజయాలైనా, ఎన్ని అవహేళనలైనా, ఎన్ని దూషణలైనా రానివ్వండి, నీకు న్యాయం దేవుడు చేయబోతున్నాడు. నీవు ఒకవేళ న్యాయం కలిగి ఉంటే, అది దేవునికి ఇష్టమైతే, విజయం నీ సొంతం కాక మానదు. ఈ మాటలు మిమ్మల్ని ధైర్యపరిచి దేవునిపై ఆనుకునేలా చేస్తాయని ఆశిస్తున్నాను. ఈ మాటల ద్వారా మీరు దేవుని వైపు త్రిప్పబడగలుగుతారని ఆశిస్తున్నాను. అందరికీ ప్రైజ్ ది లార్డ్. గాడ్ బ్లెస్ యు ఆల్.